ครับ สวัสดีพ่อแม่พี่น้องสุผู้สุคนเด้อจ้า วีพาเลาะไลฟ์สไตล์ มีพาพี่น้องมาเฮ็ดส้มปลา ส้มปลาฟักทุกคน ส้มปลาฟัก ส่วนผสมบ่มีหยังมากมายเด้อจ้าทุกคน ยายวีได้ปลานิลจ้า ปลานิลโลหนึ่งทุกคน ปลานิลเขาเจ้าก็มีแต่เนื้อ เกล็ดหยังเขาเจ้าถอดออกไปเบิดแล้วเนาะจ้าเนาะ ก็มีกระเทียมจ้าทุกคน กระเทียมจีน กระเทียมไทยได้เบิดจ้า อยู่ประเทศไทยบ้านเฮาก็ใส่กระเทียมไทยจ้า ยายวีอยู่เยอรมันเนาะ แล้วก็อันนี้จ้า ข้าวสวย ข้าวเหนียวก็ได้ ข้าวเจ้าก็ดีจ้าพี่น้อง ยายวีมีข้าวเจ้าเนาะ แล้วก็ในนี้ยายวีใส่ผงชูรสกับเกลือจ้า แค่นั้นจ้าพี่น้อง บ่มีหยังมากมายเนาะ ก่อนอื่นก็ฟักปลา เอ้า เส้นผมล้างบ่สะอาดทุกคน บ่แม่นเส้นผมยายวีเด้อจ้านี่ ล้างปลาบ่สะอาด เมื่อกี้บ่ได้ใส่แว่นจ้า จ้าทุกคน ล้างไอ้นี่เนาะ ล้างปลา ล้างหยังให้มันสะอาด เพราะว่าปลามันแช่แข็งมาจ้า เฮาก็จะมาฟัก ฟักให้เนื้อเข้ากันเนียนๆเลยจ้าทุกคน แล้วก็มาคั่น ตำกระเทียมคั่นจ้า ว่าซั่น เกลือสำคัญจ้า ถ้าเกลือบ่ถึง กระเทียมบ่ถึง ปลาเฮาก็สิเน่าเนาะจ้าเนาะ เอ้ย วีเฮ็ดกินบ่อยจ้า ส้มปลาฟัก ส้มปลาแซลมอนหยังเนี่ย วีเฮ็ดกินบ่อยจ้าทุกคน โอเคเนาะจ้าเนาะ เดี๋ยววีขอตัวไปฟักก่อน ฟักแหลกๆ เดี๋ยววีสิตำใส่ครกให้ทุกคนเบิ่งจ้าทุกคน เดี๋ยววีฟักเรียบร้อยจ้า ฟักแล้วปลาเกือบโลทุกคน แต่ว่าเหลืออยู่สามชิ้นเนาะ สามชิ้น เดี๋ยววีบ่ฟักหมดจ้า ไว้แต่เฮ็ดลาบเนาะ จ้า กระเทียมต้องถึงเด้อทุกคน นี่จ้า เดี๋ยววีตำกระเทียมเรียบร้อยแล้ว จะเอาเนื้อปลาลงไปตำจ้าบัดนี้ เนื้อปลาลงไปตำ เดี๋ยววีเติมพริกไทยไปหน่อยหนึ่งจ้า เฮ็ดคือจั่งแหนมบ้านเฮา บางท่านเพิ่นจะบ่ใส่อันพริกไทยจ้า แต่ว่ายายวีขอใส่เนาะ เนื้อปลายังหลายเด้ทุกคน ตำให้มันเข้ากันเด้อทุกคน ให้มันแข็งจ้า ให้มันแข็ง ว่าจั่งซั่นมันสิบ่ ส้มปลาเฮาสิบ่เป็นเนาะทุกคนเนาะ กระเทียมต้องถึงพร้อมจ้า เอา ขอตัวตำก่อนเนาะจ้าเนาะ ยายวีฟักเรียบร้อย ฟักเสร็จเรียบร้อยแล้วก็มาตำจ้า ตำให้มันเข้ากันกับกระเทียมกับข้าวเหนียวเฮาจ้า แซ่บทุกคน ส้มปลา ทุกคนมาจ้า เรียบร้อยจ้า ส้มปลาฟักยายวีเนาะ ยายวีสิกรอกใส่ถุงพลาสติกจ้า กรอกใส่ถุงพลาสติกทุกคน ตอนแรกว่าสิเอาใส่แก้ว ใส่ทัพเปอร์แวร์แก้วเนาะทุกคนเนาะ แล้วก็ปิดฝาบ่ให้อากาศเข้าจ้า เอาใส่ถุงยางมัดดีกว่าทุกคน จ้า จ้า เรียบร้อย ยายวีซิมเบิ่งเนาะ ตำให้มันแข็งๆทุกคนนี่ มันยังเป็นข้าวเจ้าเนาะ ถ้าเป็นข้าวเหนียวมันสิแหลกไปเบิดเลยจ้า นี่ ยายวีตำให้มันแข็งแค่นี้ทุกคน จ้า อันเป็นข้าวเป็นเม็ดนำ ซิมเบิ่ง ลิ้นแตะ เอามือแตะเบิ่งทุกคน ตามสะดวกสุขอนามัยเนาะทุกคน ตักใส่ถุงเนาะ ยายวีแตะเบิ่งว่ามันนัวพอดีจ้าทุกคน นัว แต่มันอยากจาง แต่ว่ายายวีกินเค็มเนาะ บ่ต้องให้มัน เดี๋ยวเกลือมันจะออกมาอีกทุกคน เอาแค่นี้ล่ะ ยายวีเฮ็ดจางนำใด จางบาดใด พอเป็นเรียบร้อยแล้วเค็มทุกครั้งจ้ะ โอเคจ้ะ ขอพับ ขอห่อใส่ถุงไว้ก่อนเนาะทุกคนเนาะ ตอนแรกกลิ่นคาวซั่นนะทุกคน กลิ่นคาว บัดนี้มันได้กระเทียมเนาะ มันได้กลิ่นกระเทียม ได้เครื่องมันนั่นน่ะจ้ะทุกคน มันเข้าเครื่องเข้าหยังเนาะ หอมกระเทียมจ้ะ กลิ่นคาวปลาบ่มีเลยทุกคน แซ่บจ้ะทุกคน แร็ปเรียบร้อยจ้ะทุกคน แร็ปเรียบร้อย บ่ให้อากาศมันเข้าเนาะ เดี๋ยวก็เปรี้ยวมากิน พี่น้องบ่มีหม่อง ทุกคนมาจ้า แหนมปลาวันศุกร์ เฮ็ดวันศุกร์อาทิตย์ที่แล้วเนาะ มื้อนี้ก็วันศุกร์จ้าทุกคน จ้า ยายวีจะมาทอดกินกับตำบักแตงทุกคน จ้า ทุกคนมาจ้า ยายวีคั่วเลยจ้าทุกคน ส้มปลาจ้า คั่วใส่ไข่พี่น้อง คลุกเข้าแซ่บๆจ้าทุกคน ลองทำเบิ่งเด้อจ้า เอาไว้จัก 3-4 มื้อก็ได้ทุกคน บ่ต้องเอาไว้โดนปานนี้ก็ได้ ทุกคนมาจ้า เรียบร้อย ผสมจ้า ยายวีถ่ายรูปเนาะ ผสมคั่วใส่ไข่ทุกคน ใส่ไข่ไปสองหน่วยจ้า น่ากินบ่จ้า ผสมคั่ว เปรี้ยวพอดีจ้าทุกคน ยายวีก็ได้ข้าว ข้าวอันนี้จ้ะ ข้าวกล้อง แล้วก็อะไรนะ เขาเรียกคีนัวทุกคน คีนัวจ้ะ หุงใส่หม้อหุงข้าวง่ายๆ จ้ะทุกคน คีนัว ตำแตงกุ้งสด เอ้ย ตำแตงกุ้งแห้งจ้ะ มาเด้อทุกคน มากินข้าวแลงผู้เดียวเด้อจ้ะมื้อนี้ พ่อใหญ่แดลิกอยู่อพาร์ตเมนต์ลาวจ้ะ ลาวเลิกงานพร้อม หิวข้าวทุกคน แบบ ผสมจ้ะ สมควรหอยๆ กลม แซ่บทุกคน เฮ็ดกินนะจ้ะ เปรี้ยวพอดีทุกคน 5 มื้อมันสิแข็งโพดทุกคน เอาไว้จัก 3 มื้อ 4 มื้อพอดีจ้ะ ถ้าผู้ใดเปรี้ยวก็ 5 มื้อคือยายวีนี่แหละ แต่ว่ามันจะเละจักหน่อยทุกคน กินจ้ะ ตำแตงกุ้งแห้งแซ่บๆ ทุกคน เอาบ่หิวข้าวนะ คั่วอันผสมเรียบร้อยแล้ว หิวด่วนๆ จ้ะ ขออนุญาตใช้มือนะทุกคน มันก็แข็งข้าวพร้อม ยายวีตำข้าวใส่นำเนาะทุกคนเนาะ กินแล้วจ้า บ่แม่นเอาถิ่ม ปลาตั้ง 9 กิโลแหมทุกคน แซ่บจ้า มาทุกคนมา ผสมทุกคน แซ่บทุกคนเด้ โอเคจ้าพี่น้อง ทำกินดูนะจ๊ะเนาะ ขอบคุณทุกไลค์ทุกแชร์นะจ๊ะเด้อ ขอบคุณทุกกำลังใจจ้า ยายวีเลิกงาน โชคดีฝนบ่ตกจ้าทุกคน ขอบคุณหลายๆ จ้า สวัสดีจ้าเด้อ